বাড়িত আর থাকরাম না। তুমার কিতা অত দুখ উঠলো, যারায় গিয়া না কইয়া? মাই গো, অত গরম করি আর অত হকদা জামাই আমি আমার জীবনে দেখছি না। মাই, আমি আর পারছি না, আমার পথ ধরিয়ার আমি। এই উবা, হুনিয়া যা। এই দেখি তোর বেগো কিতা লইয়া যারে। বেগ ছাড়উক্কা, বেগো ইনো কিতা? ওইটা বেগ দেখার না কিতা মারি দিছো? ঘরো যেত টেকা মারিয়া লইয়া যাইয়ার গিয়া। দেখি কিতা? দেখরায় নি অবস্থা, ওই তো আমার টেকা হকলটি লইয়া পাগল মারে। কানো গেলায় রে, এক গৌরে আমার টেকা লইয়া পাগল মারছে রে। ও বেটি, আমি কতদিন ধরি চিন্তা কররাম, সংসারো যে অভাব পড়ছে, আমি চাইরাম তারে এখন বিদেশ পাঠাইতাম। হিনো উবাই রইলে কেনে বেটি, ইখান হুনিয়া তোর চা বন্ধ অই গেছে নি? না, না, ইতা শরম পাইয়া অইতো নায়, আম্মারে কওয়াও লাগবো, নাইলে বিদেশ পাঠাই দিবা। ইনো কিতা অইছে, অত চিন্তাত পড়লায় কিতা? বিদেশ যাওয়া লাগে নি, যে মলাখান আছি, ও মলা তো খুব শান্তিও আছি। ইতা এক মাত অইলো নি? ভবিষ্যতে টেকা পয়সার দরকার নাই নি, খালি খাইলেউ অইলো নি? ইতা অততা মাতিয়া লাভ নাই, আমি বিদেশ যাইতে দিতাম নায়, আমি একলা থাকতা পারতাম না। মোবাইল দেইন না, আইজকু আম্মারে লগে লইয়া আইছি, দোকানর ভিতরে হামাইলে। এ বেটি, ইনো কিতা কররে উবাইয়া, যারে না নি? সোনার আম্মা নু, ও দোকান থাকি আমারে একটা মোবাইল কিনিয়া দিলাইন না, জীবনে আর কিচ্ছু আপনার গেছে খুঁজতাম না। ইতা কিতা মাতস, বাজারো আইয়া, এখন টেকা আছে নি আমার ঠায়? আমি ইতা জানি না, আইজ যুদি আমারে মোবাইল কিনিয়া দেইন না, আমি দেশামকা যাইমু গিয়া। অনো বাজারো আইছত কি দম সাজাইতে করি? আমার মোবাইল লাগবো, আমি অততা জানি না। বাজারর মাঝে আইয়া মান সম্মান মারি লাইছে রে। আয় দিনি। দাদা, আপনার দোকানর সবচেয়ে থাকি দামি মোবাইলটা বার করইন। ইতা কিতা কর, দামি মোবাইল বার করতা, টেকা আছে নি? ইন থাকি মোবাইল নিতে টেকা লাগে নি? তুমার চেহারা দেখিয়া দিলাইবা নি মোবাইল বেটায়? না, না মাসি, অল্প টেকা দিয়া ইএমআই কইরা নিতে পারবেন। ইএমআই কিতা বা? ইএমআই অইছে কি, আপনে অল্প টেকা দিয়া মাসে মাসে বাকি কিস্তি চালাইয়া চালাইয়া ইএমআই মাধ্যমে দিয়া দিয়া নিতে পারবেন। মোবাইল নিতে কি মাসে মাসে টেকা খান তো দিবে? আমি আমার দিমু, আপনে কিনিয়া দিলাউক্কা। এইটা অইছে সব থাকি দামি iPhone 16 pro max. ইটার দাম কত বা? ইটার দাম অইছে 1,34,900। বাপ রে! আম্মা, কিতা অইছে? অত টেকা তো এখন আমার গেছে নাই। বেটায় যেন কইলো কম টেকা দিয়া নিতা পারবা, আর আপনার যুদি সিবিল বালা থাকে, তে অইলে 1 টেকা দেওয়া লাগতো নায়। এখন কিতা কম টেকা দি নিতাম পারমু নি? ওই, ওই, এখন থুড়া টেকা দিয়া নিতাম পারমু। অখান হুনিয়া এখন আমার জানখান আইছে, নাইলে হারছিলাম মরিয়া। তে অটা এখন দিলাও রে বাবা। কিতা অইছে? কইলাম লইয়া যাইতে পার্কো, লইয়া আইলে ফাড়র মাঝে। আপনারে ফাড়র মাঝে লইয়া আইছি নি? ইখান নাম করা জাগা, কত জিনিস আছে দেখাইমু, আউক্কা আমার লগে। ইবা কানো লইয়া যারে আমারে, জানোস না নি আমার পাওর যেন সমস্যা, আমি উঠমু কেমলা? আপনে অত চিন্তা করইন কেনে আমি থাকতে? দেখিস, আমি সিঁড়ি বাইয়া উঠতাম পারতাম না, আমারে হেষে বইয়া তুলবে। ও দেখরা নি কত সুন্দর জাগা, পাত্থরর মাঝে মানুষ অকল আঁকা, আর আপনে করে আমি ফাড়র মাঝে লইয়া আইছি। আমি কইছি আমারে লইয়া যাইতে পার্কো, জুন্না চড়তাম, তুই আমারে লইয়া আইছস ফাড়র মাঝে মানুষ দেখারে। ইখান ফাড়র মাঝে নি, ইখান কত ফেমাস জাগা জানইন নি আপনে? তুই তো ফেমাস লইয়া থাক, আমি না করছিলাম নি, এখন আমারে বইয়া তুলবে। না করছি আমি লামতাম না, তেও আমারে লামাইছে, মাই গো মাই। अब ये कौन है बे? কিতা অইছে আপনার? আমি এখন আর পারতাম না, আমার জানে ধরিছে, আমারে এখন বইয়া তুল। কিতার লাগি গো মাই তুমারে লইয়া আইছলাম, লইয়া মলা বিপদো পড়ছি আমি, নয়।